খুব না? ঘাসকাটা দা? অপু, তুই এটি আনন্দে মাতি গেছিস? আর তোর দাদা ওই হসপিটালত জীবন মরণ লড়াই করেছে। তুই এলা কি করছিস, পেসকাটা দা? মুই ঠিকই করছি অপু, তুই একবার চল, তুই একবার যা তোর দাদাক দেখা করি। না। না, না, পেসকাটা দা, মুই কোনো মতেই নোংরা পাপী দাদারাক দেখিবা চাহু না, যাক মুই ভগবানের থেকেও সবচেয়ে বেশি পূজা করেছিনু। ওই দাদার অন্তরত এত যে পাপ, তা মুই কোনো দিনেই কল্পনা করুনি। আর আজি ওই পাপী দাদাক মুই দেখিবা যাম? অসম্ভব। যদি মরিয়াও যায়, তাও এক ফোঁটা চোখুর জল পড়িবে নি। বাহ, বাহ অপু, বাহ। যেই দাদা নিজে লেখাপড়া না শিখিয়া তোমাক লেখাপড়া শিখাইছে, নিজের মুখের ভাত কাড়িয়া নিয়া তোমাক মানসি করিছে, আজি সেই দাদা সমাজের মাঝত কলঙ্কের বোঝা চাপিয়া দিয়া অপমান করিল। কলঙ্ক? হ্যাঁ, শুনো অপু ভাই, সেদিন ধীরু ভাই ওই বাথরুমের তারখান ঠিক করিবার জন্য উপরে উঠিছে, আর মুই গেছি বাঁশ কাটিবার। আর এই সুযোগে বৌমা তোমার দুই ভাইয়ের মধ্যে সম্পর্কটা নষ্ট করিবার জন্য সিনানের বাহানা করে বাথরুম ঢুকিয়া চেঁচামেচি শুরু করে দিছে। আর তুই কোনটা থাকি আসিয়া ভালো মন্দ কিছু না বুঝিয়া সেই দেবতার মতো দাদাটাক এত লোকের সামনে তুই এই অপমান করলো। বিন্দু, পেসকাটা দা যা কহছে, তা কি সত্যি? কহ বিন্দু, মোক কহ, কহ বিন্দু, মোক কহ, প্লিজ বিন্দু, মোক কহ, কহ। হ্যাঁ, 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 পেচকাটা যা কহছে, সব ঠিক কহছে। আসলে মুই তোক অনেক বুঝাইছিনু যে চল, হামার বাড়ি যা রহি, কিন্তু তুই মোর কথা কোনোবা শুনিসনি। দেখ অপু, বাবাক মুই কথা দিছি যে তোক যেন করি হোক হামার বাড়িত আনিম। মুই বাপের একেনাই বেটি, মুই বাহিরে রইলে মোর বাবা মা কাই দেখিবে কহ? আর অপু, মুই যা করেছু, হামালা কথা ভাবিয়াই করেছু, হামালা ভালোর জন্য করেছু অপু, হামালা ভালো কথা। তোর এই রূপসী নারীর ভিতরত এতই যে পাপ, তা আমি কোনোদিনও ভাবিব পারুনি। সত্যি, ভাবিতে অবাক লাগেছে। তোর জন্য দাদা ভাইয়ের সম্পর্কটা নষ্ট করে দিয়া আমার হাসি খুশি সোনার সংসারটা তুই তছনছ করি ছাড়িল হামাক আজি। বিন্দু, সত্যি, মুই তোক মনে প্রাণে ভালোবাসু। আর আজি তুই মোক ধোকা দিল। তুই এতই নিষ্ঠুর, হামার ভালোবাসাটা তুই দেখিবা পারলনি। হে ভগবান! অপু, প্লিজ, মুই জানু, মুই খুব ভুল করেছু। আসলে সত্যি, মুই খুব স্বার্থপর হয়ে গেছি। মুই খালি মোর মা বাবার আর হামাল্লা কথাই ভাবিছু। অপু, এইবারের মতো খালি মোক মাফ করি দে, প্লিজ অপু। না, না, না বিন্দু, তুই মাফ পাওয়ার যোগ্য না হয়। আরে অপু ভাই, তাড়াতাড়ি চল। এতে তোর বোনটা শ্বশুরবাড়ি থেকে বাড়ি চলে যাচ্ছে, আর তোর দাদা ওই বিয়ার দিন টাকালার জন্য নিজের কিডনিটা পর্যন্ত বেচে দিয়া দিছে। দাদা কিডনি বিক্রি করে দিছে? হ্যাঁ, আরে কিডনি বেচা টাকালা কোন শয়তান লোকে দেখিয়া টাকালা ছিনতাই করে নিয়া ধীরুরে ঘায়েল করে ফেলে দিয়া দিছে। ঘায়েল করে ফেলাই দিছে? তাড়াতাড়ি চল ভাই, তাড়াতাড়ি চল। চল, তাড়াতাড়ি চল। থাম! না, তুই একজন জঘন্য নারী। অপু, প্লিজ, তুই মোক এইবারের জন্য মাফ করে দে, প্লিজ। মা, বাবা। বেটি, তুই চিন্তা করিস না তো, অপু চলে গেছে যাবা দে। মুই তোক আর কারো বড় লোকের ফ্যামিলির বেটার লগত বিয়া দিম। কি কহছিস তুই? না, না। বেটির সংসারটা নষ্ট করিল করিল, এলা কি জীবনটা নিব? আহা, মুই কহচু কি? চুপ কর! অনেক শুনিছু তোর কথা, আর শুনিমনি। মোর বেটির জীবনটা মোর চক্ষুর লগত নষ্ট হবার দিমনে। মা। বেটি, এলাও সময় ছে। যা, শাশুড়ি আর ভসুরের লগত মাপ চাহানে। দেখিবু, ওমা ঠিক মাপ করে দিবে। হ্যাঁ মা। যাও বেটি। সত্যি মাপ করে দিবে? হ্যাঁ, সত্যি। এলাই আর কিন্তু করিবার সময় নাই। যা, দেরি করিস না বেটি। শুন, শ্বশুর বাড়ি যাচ্ছিস সুরতকা ঘর করিবার। ভালো করি সাজিয়া গুজিয়া, শাঁখা সিন্দুর পিন্দিয়া যা বেটি, যা। হ্যাঁ মা। যা। যা মা। হ্যাঁ, যা। যা মা। যা। দাঁড়া অপু, আর এক পাও আগাইস না। আর এক পাও আগাবু না। কেনে মা? কেনে মানে? তুই হামার কায়? তুই তো হামাক চিনিস না। আজি আরো কেনে হামার লগত ফিরি যাচ্ছিস? মা, মুই জানু মা, মুই খুব ভুল করিছু। খালি একবার মা, খালি একবার দাদার পা ছুঁয়া মোক মাপ চাবা দে মা। না অপু, তোর দাদার পা ছোঁয়ার তোর কোনো যোগ্য নাই। যেই দাদা তোক ছোটবেলা তকা মানসি করিলে, সেই দাদাক না বুঝে তুই অপমান করিলু। যা, যা, তুই তোর বউক নিয়া শ্বশুরবাড়িত ভাল করিয়া সংসার করে। এইটে আর তোর ঘুরি আসিবার দরকার নাই। না, আমরা মা। যেমন আছি, ভালোই আছি। মা, মা, মোর ভুল হয়ে গেছে। মোক, মা, মোক মাফ করে দে মা। খালি, খালি একবার মা, খালি একবার দাদার পা ছুঁয়া দেখ মা, মুই আর কোনোদিন মোর মুখখান দেখামনি। মা, খালি একবার দাদার পাও ছুবা দে। দাদা। অপু। দাদা। আয় ভাই। ছোট ভাই হিসেবে মাফ করে দে দাদা। কান্দিস না ভাই। ছোট ভাই হিসেবে মাফ করে দে দাদা। মাফ করে দে। ভাই। মার দাদা, তুই মোক মার। মার দাদা, তুই মোক মার। না ভাই। ছোট ভাই হিসেবে মাফ করে দে ভাই। কান্দিস না ভাই। না ভাই। ছোট ভাই হিসেবে মাফ করে দে। মা, দাদা। বিন্দু, এঠে আরো তুই কি বিষ ঢালবাচ্ছিস আমার সংসারটা ভাঙিতে? তুই কি কম চাল করিছিস যে তুই আজি আরো নতুন করে সংসারটা ভাঙিবাছিস? না, না অপু, না। যা, তুই এর থেকে নিকলি যা। খাবার পাতত যদি এক ফোঁটা কেরোসিন তেল পড়ে, তাহলে কেরোসিন তেলের গন্ধে সেই ভাতলা খাওয়া যায় না। আর তুই যদি আমার সংসারে ফিরিয়া আসিস, তাহলে আমার সংসার তুই তছনছ করে দিব। না অপু না, মুই মোর ভুল মুই বুঝা পাইছু। মুই বাবার কথা শুনিয়া মুই নিজে মোর সংসারটা নষ্ট করিছু। অপু, তুই খালি মোক একবার সুযোগ দে, দেখিস মুই মোর ভুল গটলাই শুধরাইলিম। না, তোর মতন চালবাজ বউ এইঠে কোনো জায়গা নাই। যা! দাদা, দাদা, মোর ভুল হইছে, মোক মাফ করি দাও। বৌমা, উঠো, উঠো, উঠো। কান্দো না বৌমা। অপু ভাই, যা হইছে হইছে, বৌমাক মাফ করি দে। দাদা, তুই যদি কহছিস, তাহলে ঠিক আছে। কিন্তু আজি তকা যদি বিন্দু এরকম কাজ করে, তাহলে বিন্দুক মুই কোনোদিন মাফ করিমনি। না, না অপু, মুই মোর ভুল ঠিক শুধরাইলিম। তোমাক আর কভার কোনোদিনও মুই সুযোগ দিমনি। নিতু, চল, তোর দাদা আর মুই যায়া তোক শ্বশুর বাড়িত রাখিয়া আসি। চল। দাদা, তুই চিন্তা করিস না। নিতুর শ্বশুর শাশুড়িক মুই ঠিক বুঝাই দিম। মা, পেসকাটা দা, তোমার দাদাক লিয়া বাড়িত আইসো। হামা যাছি। চল নিতু, আয়।